아주 타격감 좋게 생긴 이게 뭐냐면요, 제가 본 것 중에 가장 튼튼한 장작 거치대인데 흔한 장작 거치대가 아니고요. 조립감 좋은 건 당연하고 장작 80kg까지도 거뜬한 크기에 이렇게 조립 다 해놓고 보면 코마9 합판을 이용해서 테이블로도 이용해 줄 수 있어요. 장작을 쌓아주고 불쏘시개 준비해주고 조미료통도 올려두고요. 토치도 올려주면 감각적인 화로대 세팅 끝.